హలో పేరెంట్స్కి ఇది ఒక చాలా ఇంపార్టెంట్ వీడియో. ఎందుకంటే ఫీవర్ రాగానే చాలాసార్లు డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు ఇది వైరల్ ఫీవర్ అన్నట్టు చెప్పినప్పుడు మనం తలూపి వచ్చేస్తాం, కానీ మనకి చాలా డౌట్లు ఉంటాయి. అంటే వైరల్ ఫీవర్ అంటే ఏంటి, వైరల్ ఫీవర్కి యాంటీబయాటిక్స్ పనిచేయవా, ఎటువంటి వైరల్ ఫీవర్స్ ఉంటాయి పిల్లల్లో అని. సో ఒక కామన్ 4 to 5 వైరల్ ఫీవర్ లక్షణాలు నేను క్విక్గా ఈ వీడియోలో చెప్తాను, అది మీకు యూజ్ అవుతుంది. సో ద మోస్ట్ కామన్ వైరల్ ఫీవర్ వచ్చేసి కామన్ కోల్డ్. అంటే సింపుల్గా రొంప, లో గ్రేడ్ ఫీవర్ 1-2 రోజులు, అంతకు మించి ఉండదు, ఆటోమేటిక్గా తగ్గిపోతుంది. ఇట్ ఈస్ వెరీ సింపుల్. సెకండ్ మోస్ట్ కామన్ వైరల్ ఫీవర్ ఫ్లూ. సో ఫ్లూ అంటే హై గ్రేడ్ ఫీవర్స్ ఉంటాయి, చాలా వణుకుతూ వస్తూ ఉంటుంది, తలపోటు, బాడీ ఏక్స్, చాలా నీరసంగా ఉంటారు పిల్లలు, కొంతమందికి వాంతులు కూడా అవ్వచ్చు. బట్ వీటన్నిటితో పాటు ముక్కు కొంచెం కారుతూ ఉంటుంది అండ్ లైట్గా పొడి దగ్గు లాంటిది వస్తూ ఉంటుంది. సో మీకు సోర్స్ రెస్పిరేటరీ ట్రాక్ట్ అని తెలుస్తుంది, బట్ కామన్ కోల్డ్ కన్నా కొంచెం ఎక్కువ సిమ్టమ్స్ ఉంటాయి. 3 to 4 days కూడా ఈ ఫీవర్ వెళ్ళొచ్చు. ఇది సెకండ్ మోస్ట్ కామన్. థర్డ్ కామన్ వైరల్ ఫీవర్ ఏంటంటే గ్యాస్ట్రోఇంటెస్టైనల్ ట్రాక్ట్. అంటే మన పేగుల్లో ఏదైనా వైరస్ చిన్నది చేరినప్పుడు ఒక చిన్నపాటి డిస్టర్బెన్స్, లో గ్రేడ్ ఫీవర్, 1-2 వాంతులు అవ్వడం, 4-5 నీళ్ళ విరోచనాలు అవ్వడం, మళ్ళీ ఒక 2-3 days తర్వాత వాళ్ళు సెటిల్ అయిపోతారు. ఈ విరోచనాలు బాగా జిగురుగా కానీ, బంకగా కానీ, బ్లడ్తో కానీ ఉండవు, అండ్ కడుపు నొప్పి అలాంటిది కూడా ఎక్కువగా ఉండదు. పిల్లోడు కూడా విరోచనాలు వెళ్తూ ఉంటాడు, మళ్ళీ యాక్టివ్గానే ఉంటాడు. సో ఈ లక్షణాలు ఉంటే సింపుల్ వైరస్ల వల్ల కూడిన విరోచనాలు, ఎంట్రో వైరస్ ఇలాంటి వైరస్ల వల్ల కూడిన విరోచనాలు. ఫోర్త్ కైండ్ ఆఫ్ వైరల్ ఫీవర్ ఈ మధ్యకాలంలో కొంచెం ఎక్కువ చూస్తున్నది HFM అంటాం, హ్యాండ్, ఫుట్, మౌత్. దాని ఫుల్ ఫామే HFM. సో చిన్న చిన్న నీటి పొక్కులు లాంటివి మీకు చేతులు, కాళ్ళు అండ్ మౌత్ లోపల, గొంతు లోపల ఇక్కడ చాలా ఎక్కువగా కనబడుతూ ఉంటాయి. సో దాంట్లో కూడా హై గ్రేడ్ ఫీవర్ ఉండొచ్చు. అండ్ పొక్కుల వల్ల వాళ్ళు తినలేరు. యూజువలీ మ్యాక్సిమం కంప్లైంట్ ఆఫ్ పేరెంట్స్ ఏంటంటే అసలు నీళ్ళు కూడా ముట్టట్లేదండి అని. బట్ దానికి కారణం ఏంటంటే లోపల పొక్కులు, విపరీతమైన పెయిన్ ఉండడం వల్ల వాళ్ళు తినలేకపోతారు. సో ఇది 100% కంటేజియస్. అంటే ఒక స్కూల్లో ఇది ఒక్క పిల్లోడికి వస్తే ఆ స్కూల్లో ఉన్న 200 మందికి వచ్చే వరకు కూడా అది ఆగదు. అందరికీ ఒక రౌండ్ వచ్చి కానీ అది ఆగదు. బట్ గుడ్ థింగ్ ఏంటంటే దీనికి పెద్దగా వైద్యం అవసరం లేదు. నొప్పి కోసం మనం కరెక్ట్గా మెడిసిన్ వేసుకుని దురదలు తగ్గేలాగా మెడిసిన్ వాడుకుంటే సరిపోతుంది. దీనివల్ల పెద్ద కాంప్లికేషన్స్ కూడా ఏముండవు. అండ్ ఇది అమ్మవారు అనుకుని చాలామంది అపోహపడతారు. ఇది అమ్మవారు కాదు, వేరే కైండ్ ఆఫ్ వైరస్. ఇది ఓన్లీ కాళ్ళు, చేతులు, కొన్నిసార్లు బటక్స్ అంటే ఎమోషనల్ ఏరియా దగ్గర అండ్ గొంతు దగ్గర, ఈ 4 ఏరియాల్లో ఎక్కువగా వినిపిస్తుంది. అండ్ 1 టైమే వస్తుంది ఇది. అండ్ ఒకసారి వచ్చిన పిల్లలకి మళ్ళీ వచ్చే అవకాశం ఉండదు. అండ్ ఫిఫ్త్ కైండ్ ఆఫ్ వైరస్, మనందరి ఫేవరెట్ వైరస్ ఏంటంటే డెంగ్యూ వైరస్. సో టిపికల్గా రెయినీ సీజన్లో వస్తుంది, ఎందుకంటే మస్కిటో బార్న్ ఇన్ఫెక్షన్ కాబట్టి. డెంగ్యూ కాజ్ చేసే వైరస్ ఏదైతే ఉంటుందో అది మస్కిటో బ్లడ్లో ఉంటుంది. దాని తర్వాత మస్కిటో మనల్ని బైట్ చేసినప్పుడు అది మనకి వస్తుంది. సో దీని లక్షణాలు కొంచెం జాగ్రత్తగా గుర్తుపెట్టుకోవాలి. సో హై గ్రేడ్ ఫీవర్, వాంతులు, ఒళ్ళు నొప్పులు, తలనొప్పితో పాటు యూజువలీ కడుపులో రైట్ సైడ్, అంటే లివర్ ఎట్ సైడ్ ఉంటుందో అటు సైడ్ కొంచెం పెయిన్ ఉంటుంది స్టార్టింగ్లో. అండ్ 3-4 days ఈ హై ఫీవర్ తర్వాత 4th day ఫీవర్ తగ్గిపోతుంది. బట్ అందరూ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఫీవర్ ఎప్పుడైతే తగ్గుతుందో అక్కడ నుంచి 48 hours చాలా జాగ్రత్తగా ఉండాల్సిన పీరియడ్. ఇట్ ఈస్ వెరీ అన్యూజువల్, బట్ దట్ ఈస్ హౌ ఇట్ ఈస్. మ్యాక్సిమం ఫీవర్స్లో మనం ఫీవర్ తగ్గిపోయిన రోజు రిలాక్స్ అయిపోతాం, అమ్మయ్య ఇంకంతా బాగానే ఉంది అని. బట్ డెంగ్యూ వైరస్లో మాత్రం ఫీవర్ తగ్గిన 48 గంటల్లోనే కాంప్లికేషన్స్ అనేవి మొదలవుతాయి. అలా అని అందరికీ మొదలవుతాయని కాదు. ఒక 100 మందికి డెంగ్యూ ఫీవర్ వస్తే ఒక 5 వరకు ఈ కాంప్లికేషన్ రావచ్చు. సో ఫీవర్ తగ్గాకే చాలా జాగ్రత్తగా ఉండాలి. తగ్గిన 2 రోజుల్లో కడుపు నొప్పి ఉన్నా, వాంతులున్నా, బాగా నీరసంగా ఉన్నా, యూరిన్ తగ్గుతున్నా తప్పకుండా వెంటనే హాస్పిటల్కి వెళ్ళాల్సి ఉంటుంది. డెంగ్యూ వైరస్ గురించి ఇంకా కొంచెం డీటెయిల్గా నేను ఇంకొక వీడియోలో మళ్ళీ చెప్తాను. బట్ ఈ వీడియో ఉద్దేశం ఏంటంటే మ్యాక్సిమం కామన్ 5 వైరస్లు ఏంటి పిల్లల్లో అండ్ జ్వరాలు రావడానికి అని. అండ్ మెయిన్ పాయింట్ ఇది చేయడానికి ఏంటంటే ఇవన్నీ వైరల్ ఫీవర్లని పదే చెప్తున్నాం కాబట్టి యాంటీబయాటిక్స్ వల్ల ఎటువంటి ఉపయోగం ఉండదు. ఇన్ఫ్యాక్ట్ లాంగ్ టర్మ్లో అది హార్మ్ చేస్తాయి. సో మీరు కొద్దిగా ఓపిక్గా ఉండగలిగి సిమ్టమాటిక్ రిలీఫ్, అంటే జ్వరానికి జ్వరం మందులు, వామిటింగ్స్కి వామిటింగ్ మెడికేషన్, కొంచెం లైట్ ఫుడ్, ఏదైనా దురదలు లాంటివి ఉంటే దానికి లోషన్స్ లాంటివి రాసి ఓపిక్గా ఉండగలిగినట్టయితే సింపుల్ కోల్డ్ కాఫ్ రెమెడీస్ తీసుకుని మ్యాక్సిమం ఫీవర్స్లో 3 to 4 days టైంలో మీకు ఇవి తగ్గిపోతాయి. థ్యాంక్ యూ.